హరే కృష్ణ. హరే కృష్ణ అందరికీ. ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతము 4వ స్కందము, అందులో 9వ అధ్యాయము అయినటువంటి ధ్రువుడు గృహమునకు తిరిగి వచ్చుట అనేటువంటి ఈ అధ్యాయంలో ఈరోజు మనము 25వ శ్లోకమును ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాన్ని అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాం. హరే కృష్ణ. స్క్రీన్ వచ్చింది కదా ప్రభు? వచ్చింది ప్రభు. ఓకే. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 4వ స్కందము అధ్యాయము 9, అందులో 25వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. తతో గంతాసి మత్స్థానం. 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 సర్వలోక నమస్కృతం. సర్వలోక నమస్కృతం. సర్వలోక నమస్కృతం. సర్వలోక నమస్కృతం. సర్వలోక నమస్కృతం. సర్వలోక నమస్కృతం. ఉపరిష్టాదృశిభ్యస్త్వం. ఉపరిష్టాదృశిభ్యస్త్వం. ఉపరిష్టాదృశిభ్యస్త్వం.
ఉపరిష్టాదృశిభ్యస్త్వం ఉపరిష్టాదృశిభ్యస్త్వం ఉపరిషాదృశిభ్యస్త్వం యతో నావర్తతే గతః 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 హరే కృష్ణ. తతో గంతాసి మత్స్థానం సర్వలోక నమస్కృతం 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 ఉపరిష్టాదృశిభ్యస్త్వం యతో నావర్తతే గతః ఉపరిష్టాదృశిభ్యస్త్వం యతో నావర్తతే గతః ఉపరిష్టాదృశిభ్యస్త్వం యతో నావర్తతే గతః ఉపరిష్టాదృశిభ్యస్త్వం యతో నావర్తతే గతః. హరే కృష్ణ. మొత్తం శ్లోకం. తతో గంతాసి మత్స్థానం సర్వలోక నమస్కృతం ఉపరిష్టాదృశిభ్యస్త్వం యతో నావర్తతే గతః తతో గంతాసి మత్స్థానం సర్వలోక ఉపరిష్టాదృశిభ్యస్త్వం యతో నావర్తతే గతః. హరే కృష్ణ. వెంకట నరసింహదాస ప్రభు, బృందా మాతాజీ. హరే కృష్ణ ప్రభుజీ. తతో గంతాసి మత్స్థానం సర్వలోక నమస్కృతం ఉపరిష్టాదృశిభ్యస్త్వం యతో నావర్తతే గతః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ ప్రణామం. తతో గంతాసి మత్స్థానం సర్వలోక నమస్కృతం ఉపరిష్టాదృశిభ్యస్త్వం యతో నావర్తతే గతః. హరే కృష్ణ ప్రభు. హరే కృష్ణ. శశికళా మాతాజీ, విశాలవతి మాతాజీ. హరే కృష్ణ ప్రభు. తతో గంతాసి మత్స్థానం సర్వలోక నమస్కృతం ఉపరిష్టాదృశిభ్యస్త్వం యతో నావర్తతే గతః. హరే ధన్యవాదాలు. కృష్ణ ప్రభుజీ. తతో గంతాసి మత్స్థానం సర్వలోక నమస్కృతం ఉపరిష్టాదృశిభ్యస్త్వం యతో నావర్తతే గతః. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ. సుముఖి సాధ్వి దేవిదాసి మాతాజీ, వసంతబాయి మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. హరే తతో గంతాపి మత్స్థానం సర్వలోక నమస్కృతం ఉపరిష్టాదృశిభ్యస్త్వం యతో నావర్తతే గతః. థ్యాంక్ యూ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. గతో గంతాసి మస్తానం సర్వలోక నమస్కృతం ఉపరిష్టాదుచిద్భస్వం యతో నావర్తతే గతః. హరే కృష్ణ. హరే కృష్ణ. మంజుభాషిణి మాతాజీ, కోటేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. తతో గంతాసి మత్స్థానం సర్వలోక నమస్కృతం ఉపరిష్టాదృశిభ్యస్త్వం యతో నావర్తతే గతః. ధన్యవాదాలు. హరే కృష్ణ గురుజీ. తతో గంతాపి మత్స్థానం సర్వలోక నమస్కృతం ఉపరిష్టాదృశిభ్యస్త్వం యతో నావర్తతే గతః. హరే కృష్ణ గురు. హరే కృష్ణ. బాపిరెడ్డి ప్రభు, సూర్యప్రకాశ్రావు ప్రభు. హరే కృష్ణ ప్రభుజీ.
తతో గంతాసి మత్స్థానం సర్వలోక నమస్కృతం ఉపరిష్టాదృష్టిభ్యస్త్వం యథో నావర్తతే గతః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. తతో గంతాసి మత్స్థానం సర్వలోక నమస్కృతం ఉపరిష్టాదృశిభ్యస్తం యతో నావర్తతే గతః. హరే కృష్ణ. చాముండేశ్వరి మాతాజీ, నీరజ మాతాజీ. హరే కృష్ణ ప్రభు. తతో గంతాసి మత్స్థానం సర్వలోక నమస్కృతం ఉపరిష్టా దృష్టిభ్యస్త్వం యతో నావర్తతే గతః. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. తతో గంతాసి మత్స్థానం సర్వలోక నమస్కృతం ఉపరిష్టా దృశిభ్యస్త్వం యతో నావర్తతే గతః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. రామనారాయణ చౌదరి ప్రభు, శ్రీరామ్, గిరిజా మాతాజీ. హరే కృష్ణ ప్రభుజీ, దండోత ప్రణామం. గతో గంతాసి మత్స్థానం సర్వలోక నమస్కృతం ఉపరిష్టాదృశిభ్యస్త్వం యతో నావర్తతే గతః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. తతో గంతాసి మత్స్థానం సర్వలోక నమస్కృతం ఉపరిష్టాదృశిభ్యస్త్వం యతో నావర్తతే గతః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. ఉజ్వల మాతాజీ, రామకృష్ణ ప్రభు, విలేజ్. హరే కృష్ణ. తతో గంతాసి మత్స్థానం సర్వలోక నమస్కృతం ఉపరిష్టా దృశిభ్యస్త్వం యతో నావర్తతే గతః. హరే కృష్ణ. చంద్రావతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. తతో గంతాసి మత్స్థానం సర్వలోక నమస్కృతం ఉపరిష్టాదృశిభ్యస్త్వం యతో నావర్తతే గతః. హరే కృష్ణ. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము మరియు భాష్యాన్ని చూద్దాము. హరే కృష్ణ. తతః పిదప గంత ఆసి నీవు చేరుదవు మత్ స్థానం నా స్థానమును సర్వలోక సమస్త లోకములచే నమః కృతం నమస్కరించబడునది. ఉపరిష్టాత్ ఉన్నతముగా నెలకొన్నది. ఋషిభ్యః ఋషిలోకముల కన్నను. త్వం నీవు. యతః ఎచ్చట నుండైతే నా ఆవర్తతే తిరిగి రావు. గతః అచ్చటికేగి. హరే కృష్ణ. భావము. దేవదేవుడు పలికెను. ప్రియమైన ధ్రువా, ప్రస్తుత జీవనము ముగిసిన పిమ్మట నీవు సర్వలోకవాసులచే
సర్వలోకవాసులచే సదా నమస్కరింపబడు సదా నమస్కరింపబడు నా లోకమున నా లోకమునకు ఏగెదవు సప్త ఋషి మండలమునకు పైన స్థితమైయున్నట్టి ఆ స్థానమును చేరి ఈ భౌతిక జగమునకు నీవెన్నడును మరలి రావు. కృష్ణ భాష్యము. హరే కృష్ణ. బృందమాత చౌతరా చదువుతాను ప్రభుజీ. హరే కృష్ణ. ధన్యవాదాలు. భాష్యం శిల ప్రభుపాదికి జై. ఈ శ్లోకమునందు నా వర్తతే అను పదము మిగుల ప్రధానమైనది. నీవు నా ధామమును అనగా మత్స్థానం చేరుదువు కనుక ఈ భౌతిక జగత్తునకు తిరిగి రావు అని భగవానుడు పలికెను. కనుక ధ్రువలోకము ఈ భౌతిక జగమునందలి విష్ణుధామమై ఉన్నది. దాని యందే క్షీరసాగరము, ఆ సాగరమునందే శ్వేతద్వీపమని ప్రసిద్ధిగాంచిన ఒక ద్వీపము కలదు. ఈ లోకము సప్త ఋషి మండలమునకు పైన ఉన్నదని స్పష్టముగా సూచింపబడినది. అది విష్ణులోకమే అయినందున ఇతర లోకములచే పూజనీయమై ఉన్నది. విశ్వప్రళయ సమయమున ధ్రువలోకం ఏమగునని ఇచ్చట ప్రశ్నించు అవకాశము కలదు. ఈ విశ్వమునకు పరముగానున్న ఇతర వైకుంఠ లోకముల వలె ధ్రువలోకము కూడా నిలిచి ఉండుననుట దానికి సమాధానము. నా వర్తతే అను పదము ఆ లోకము నిత్యమైనదని సూచించునని శ్రీల విశ్వనాథ చక్రవర్తి ఠాకూరు ఈ సందర్భంగా వ్యాఖ్యానించారు. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. ఇది ఈరోజు ఈ శ్లోకమునకు సంబంధించినటువంటి అంశము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. నమో వదాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరీ వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః.
జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ ద్వైతాదర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ. సో శ్రీమద్ భాగవతంలోని 4వ స్కందము, అందులో 9వ అధ్యాయమైనటువంటి ఆ ధ్రువుడు గృహమునకు తిరిగి వచ్చుట అనేటువంటి అధ్యాయంలో మనము ఉన్నటువంటిది. సో పూర్వపు శ్లోకాలలో ముఖ్యంగా ధ్రువుడు ఆ భగవంతుణ్ణి కీర్తించదలుచుకొని మరి ఆ భగవంతుని యొక్క అనుగ్రహము ద్వారా ఆ దేవదేవుడు సో ఆ విధంగా తన ఎదుటగా హరే కృష్ణ ప్రభుజీ, మీ వాయిస్ బ్రేక్ అవుతుంది ప్రభుజీ. చంద్రావతి మాతాజీ మీకు బ్రేక్ అవుతుందా? ఎస్ ప్రభుజీ. ప్రభు స్క్రీన్ షేర్ ఆఫ్ చేయండి ప్రభుజీ. స్క్రీన్ షేర్ ఆఫ్ చేస్తే నేను చేస్తాను ప్రభుజీ, కావాలంటే. వచ్చింది స్క్రీన్ షేర్. ప్రభుజీ మీ వాయిస్ రావట్లేదు. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ఓకేనా ప్రభు? వచ్చిందా వాయిస్? వినిపిస్తుందా ప్రభు నాది? ఇప్పుడు వినిపిస్తుంది ప్రభుజీ. ఓకే ప్రభు. హరే కృష్ణ. హరే కృష్ణ. ఓకేగా ప్రభు? క్లియర్ ఉంది ప్రభుజీ. ఓకే. సో ఇక్కడ ధ్రువుడు ఆ దేవదేవుణ్ణి కీర్తించడము, దానికి ప్రసన్నుడైనటువంటి ఆ దేవదేవుడు ధ్రువుడితో పలుకుతూ ఉన్నటువంటి అంశాలను మనము ఆ పూర్వపు శ్లోకాలలో చూసినటువంటిది. మైత్రేయుడు చెప్తారు, ఓ విదురా, హృదయమున సత్సంకల్పమును కలిగినటువంటి భక్త ధ్రువుడు తన ప్రార్థనను ముగించిన అంతటా ఆ వృత్యానురక్తుడగు భగవానుడు అతనిని అభినందించి ఇట్లు పలికెను అంటూ ఆ మైత్రేయ ముని చెప్తూ ఉంటారు విదురుడితో. దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు ఆ ధ్రువుడితో పలికినటువంటి విషయాలను మీరు ప్రభు మనకి
పూర్వపు శ్లోకాలలో చక్కగా వివరించి ఉన్నారు. సో ఆ క్రమంలోనే ఇక భగవంతుడు ధ్రువుడితో పలుకుతూ ఉన్నటువంటి విషయాన్ని మనము ఈరోజు చూస్తూ ఉన్నటువంటిది. ఎందుకంటే అంతకుముందు ఆ దేవదేవుడైనటువంటి భగవంతుడు ఆ ధ్రువుడితో అంటాడు, ప్రియమైన రాకుమారా ధ్రువ, నీవు ఉత్తమమైనటువంటి వ్రతములను పాలించితివి. ఎందుకంటే తన గురువైనటువంటి దేవర్షి నారదుడు యొక్క ఉపదేశానుసారము ఆయన ఆ భగవంతుణ్ణి మరి గురించినటువంటి భక్తి యోగమునందు నిమగ్నమై విశుద్ధమైనటువంటి భక్తితో ఆయనని మరి ఆ భగవంతుణ్ణి ప్రసన్నుని చేసుకున్నటువంటి వాడు. సో మరి నీవు ఏ కోరికను కలిగి ఉన్నావో దానిని నేను ఎరిగి ఉన్నాను. కానీ నీవు కోరుకున్నటువంటిది కష్టసాధ్యమైనప్పటికీ కూడా మరి నేను కల్పాంత ప్రళయం పిమ్మట కూడా నిలిచి ఉండేటువంటి ఒక తేజోమయమైనటువంటి లోకాన్ని నీకు ప్రసాదిస్తున్నాను అంటూ అక్కడ మరి ఇంకా అక్కడ చెప్తారు ఆయన యొక్క లోకాన్ని గురించినటువంటి గొప్పతనాన్ని గురించి. ఆయనకి ఇవ్వబడినటువంటి ఆ లోకమును ధర్ముడు, అగ్ని, కశ్యపుడు, శుక్రుడు వంటి మునులు యొక్క ఆవాసమైనటువంటి నక్షత్రాలు కూడా కుడిపక్కగా ప్రదక్షిణలు కావిస్తూ ఉంటాయి నీ యొక్క లోకానికి అంటూ అటువంటి దివ్యమైనటువంటి లోకాన్ని అతడికి ఇస్తూ ఉన్నటువంటిది. ఇంకా చెప్తారా ఎంతో రాజ్యాధికారమును నీకు ఒసగి నీ యొక్క తండ్రి అరణ్యమును కేగిన పిమ్మట మరి నీవు సమస్త ప్రపంచమును 36,000 సంవత్సరాలు అవిచ్ఛిన్నంగా పరిపాలింపగలవు. నీ ఇంద్రియములు ఇప్పటి వలనే పటుత్వమును కలిగి ఉండి నీవు వృద్ధుడవు కాకుందువు అంటూ ఆ భగవంతుని యొక్క ఆశీర్వాదాన్ని అతడు పొందినటువంటి విషయం. ఆ తర్వాత ఇంకా చెప్తాడు, ఎందుకంటే అక్కడ ధ్రువుడు జరిగినటువంటి అవమాన ఫలితంగా తన పినతల్లి చేసినటువంటి అవమానానికి, అంటే ఒక మరి వైష్ణవుణ్ణి అవమానపరిచిన కారణంగా జరిగేటువంటి ఫలితాలను కూడా చెప్తూ ఉన్నారు ఆయన. నీ సోదరుడైనటువంటి ఉత్తముడు భవిష్యత్తులో ఒక మారు వేటకై అరణ్యమును కేగి ఆ వేట యందు నిమగ్నుడై ఉండగా అతడు చంపబడతాడు. ఆ వార్త వినినటువంటి నీ యొక్క సవతి తల్లి ఉన్మత్తురాలై అతన్ని అన్వేషించుటూ అరణ్యమునకు పోయి దావాగ్నిలో భస్మమగును అంటూ చెప్పడము. సో ఇంకా చెప్తాడు ఆ భగవంతుడు, మరి సమస్త యజ్ఞములకు నేనే హృదయమును, అంటే మరి సర్వ యజ్ఞాలకు కూడా ప్రభు అయినటువంటి ఆ దేవదేవుడు ఎదురుగా ఉన్నటువంటి వాడు కనుక చెప్తూ ఉన్నటువంటిది. సమస్త యజ్ఞాలకు నేనే మరి ఆ హృదయమును, అంటే ముఖ్య స్థానం. ఎలాగైతే ఒక దేహానికి ఒక ఇదికి హృదయం ముఖ్యమైనటువంటిది అవుతుందో, ఈ సమస్త యజ్ఞాలు కూడా ఆ భగవంతుని కేంద్రంగానే ఉన్నటువంటివి. మరి నీవు అటువంటి యజ్ఞాలను అనేకము నిర్వహించుచు పుష్కలంగా దానములను కూడా ఇస్తావు. ఈ రీతి నీవు ఈ జన్మమున సమస్త భౌతిక సుఖములను అనుభవించి అంతమున నన్ను స్మరింపగలవు. అంటే ఇక్కడ ఆయనకి వాస్తవానికి ధ్రువుడు కోరుకున్నటువంటి కోరిక భౌతికమైనటువంటిదే, కోరికతోనే ఆ భగవంతుడిని ఆశ్రయించినటువంటిది. కానీ భగవంతుని యొక్క అనుగ్రహము, భగవంతుడు ఇచ్చేటువంటి అనుగ్రహము ఎంత గొప్పదిగా అంటే ఇక్కడ అతనికి భౌతికము మరియు ఆధ్యాత్మికము అయినటువంటి రెండు రకాలైనటువంటి మరి ఆయనకు వరాలను ఇవ్వబడినటువంటిదిగా ఇక్కడ మనకి చూస్తూ ఉన్నటువంటివి. అందుకే మరి ఏంటి ఆధ్యాత్మికమైనటువంటి పురోభివృద్ధిలో అంటే, మరి భగవద్గీతలో కూడా అర్జునుడు అడుగుతాడు, అంతకాలమున నిన్ను
ఎలా స్మరించాలి అనేటువంటి దానికి ఆ అధ్యాయంలో మనకి అనేకమైనటువంటి వివరణలను భగవంతుడు చెప్తారు. సో అదేవిధంగా మరి ఆ దేవదేవుడైనటువంటి నారాయణుని మనసు స్మరింపగలిగినప్పుడే మనము ఆధ్యాత్మిక కర్మలు, మన యొక్క ఆధ్యాత్మికమైనటువంటి కర్మలు సఫలం కాగలుగుతాయి అని చెప్తారు. అంటే అంత్యకాలంలో మరణ సమయంలో ఏ భావంతో ఉంటే ఆ భావానికి అనుకూలమైనటువంటిది. సో ఇక్కడ మరి ధ్రువుడికి అందుకే ఇక్కడ చెప్తున్నారు, ఆ దేవదేవుడైనటువంటి భగవంతుడు చెప్తూ ఉన్నటువంటిది, నీవు అనేక యజ్ఞములను నిర్వహించిన తదుపరి అనేకమైనటువంటి దాన ధర్మాలను ఇస్తావు. ఆ ఈ జన్మమంతా కూడా నీవు భౌతిక సుఖాలను అనుభవిస్తూ తదుపరి ఆత్మటువంటి విషయాన్ని నీవు పొందగలవు. అందుకే అంటున్నా, అంతమున నన్ను స్మరింపగలవు అంటూ చెప్తూ ఉన్నటువంటి అంశాన్ని మనకి చెప్పబడినటువంటి. సో ఎందుకంటే మనకి శ్రీల ప్రభుపాదుల వారు కూడా చెప్పబడినటువంటి అంశం ఏంటంటే ఇక్కడ ఆధ్యాత్మికమైనటువంటి పురోగతి, వాస్తవిక రూపగోస్వాముల వారు కూడా చెప్పేటువంటి దాంట్లో చూస్తాము, ఆధ్యాత్మికమైనటువంటి పురోగతి అంటే ఆ భగవంతుని ఎడ మనకి అమితమైనటువంటి ఆసక్తి, శ్రద్ధ, విశ్వాసాలు కలగడము, అదే సమయంలో ఈ భౌతికమైనటువంటి విషయాల ఎడ వైరాగ్యాన్ని పొందడమే మన యొక్క ఆధ్యాత్మికమైనటువంటి పురోవృత్తి. అలాగే ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకి పూర్వపు శ్లోకంలో భాష్యం చెప్పినటువంటి ఆధ్యాత్మిక కర్మలు సఫలం ఎప్పుడవుతున్నాయి అంటే అంతిమ సమయంలో. అంటే మరి అంతే కదా, ఒక స్టూడెంట్ పరీక్షలకు ప్రిపేర్ అవుతున్నాడు కదా, మరి ఇక్కడేంటి పరీక్ష? మరణ సమయం, మరణము అనేటువంటి ఆ ఇక్కడ మరి ఆ మరణ సమయంలో జరిగేటువంటి ఈ పరీక్షలో ఒక విద్యార్థి సంవత్సర కాలము ఒక సబ్జెక్ట్ ప్రిపేర్ అయ్యి చివరి కాలం సమయంలో మంచిగా రాయలేదనుకోండి, ఏమవుతుంది? మళ్ళీ ఎగ్జామ్ రాయాల్సి వస్తుంది, ఫెయిల్ అవుతాడు. కాబట్టి మరి ఆధ్యాత్మికమైనటువంటి పురోగతి, ఆధ్యాత్మికమైనటువంటి కర్మలు ఎప్పుడు సఫలమవుతూ ఉన్నాయి అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు మనకి శ్రీల ప్రభుపాదుల వారు. అంటే ఆధ్యాత్మికమైనటువంటి విషయం సఫలం ఎప్పుడు అయిందంటే ఆ మరణ సమయంలో, అంత్యకాలంలో. అందుకే చెప్తారు ఇక్కడ, అంతే నారాయణ స్మృతి, ఆ దేవదేవుడైనటువంటి నారాయణుడిని అంత్యకాలంలో మనం స్మరించగలగడమే కదా. దానికి అంటే ఆధ్యాత్మికంగా మనము పురోభివృద్ధి చెందాము అంటే, ఒక జీవుడు ఆధ్యాత్మికంగా పురోభివృద్ధి చెందాడు అనేటువంటి విషయానికి మరి అంటే అతని యొక్క ఆధ్యాత్మిక తత్వము, అతడు చేసినటువంటి ఆధ్యాత్మికమైనటువంటి ప్రయత్నాలు, కర్మలన్నీ కూడా సఫలమైనవి అంటే అంత్యకాలంలో, అంటే మరణ సమయంలో ఆ నారాయణ్ను స్మృతి చెయ్యగలగడమే. సో అందుకే ఆ అజామిలుడు చివరికి అంత్యకాలంలో ఆయన్ని స్మరించుకుంటూ ఉంటే మరొక అవకాశం పొంది తిరిగి ఆ భగవద్ధామాన్ని పొందినటువంటి వాడు. సో ఎందుకంటే మనము ఈ జీవితంలో నిరంతరము అనేక రకాలైనటువంటి కార్యాలలో నెలకొని ఉన్నటువంటి కారణంగా మరి అనన్యమైనటువంటి భక్తి ఉన్నప్పుడే అది సాధ్యమవుతూ ఉంటుంది అని చెప్తూ ఉంటారు. అన్యాభిలాషిత శూన్యం కదా. సో ఇతరమైనటువంటి అభిలాషలు ఏవి లేకుండా, ఏ విధమైనటువంటి ఈ కర్మలు ఆవృతమై ఉండకుండా ఆ భగవంతుని యొక్క శుద్ధమైనటువంటి భక్తిలో నిమగ్నమైనప్పుడే అది సాధ్యమవుతూ ఉంటుంది. మరి ఆ విధంగా ఆ భగవత్ నామస్మరణ చేయడానికి మనకి ఇస్కాన్ సంస్థల ద్వారా మరి నిరంతరము కూడా ఆ సంకీర్తన యజ్ఞము చేస్తూ, ఆ నామస్మరణ చేస్తూ మనకి కలియుగంలో, ఎందుకంటే మనం చూస్తూ ఉంటుంటాం సత్యయుగంలో ధర్మం 4 పాదాల పైన నడుస్తూ ఉంటుంది అని. మరి త్రేతాయుగంలో 3 పాదములపై ఉన్నటువంటి, ద్వాపర యుగంలో 2 పాదాలు, ఇప్పుడు కలియుగంలో
మొత్తం కూడా అజ్ఞాన అంధకారంలో ఉన్నటువంటిది. ఈ అజ్ఞాన అంధకారాన్ని ఎవడైతే వదిలివేస్తాడో అది సాధ్యమయ్యేటువంటిది. ఆ అజ్ఞాన అంధకారాన్ని తొలగించగలిగేటువంటిది ఆ భగవన్నామ స్మరణము ఒక్కటే అని చెప్తూ ఉంటుంటారు. సో కాబట్టి మరి అంత్యకాలంలో ఆ శ్రీకృష్ణుణ్ణి స్మరించేటువంటి అవకాశాన్ని నీకు ఇస్తున్నాను. అంటే నా నామస్మరణ మరి ఈ సమస్తమైనటువంటి భౌతికమైనటువంటి సుఖాలను అనుభవించిన పిమ్మట నీవు నన్ను స్మరించగలవు. అంటే ఆ స్మరించేటువంటి అవకాశాన్ని అది కూడా ఆ భగవంతుని యొక్క కృప ద్వారానే జరుగుతుంది. సో దానికి ఎంతో అభ్యాసము అవసరమవుతూ ఉంటుంది. సో కనుక అంత్యకాలంలో ఆ భగవన్నామ స్మరణం, ఎందుకంటే భగవద్గీతలో కూడా చెప్తారు, అంత్యకాలంలో నా స్మరణ అంటే అన్యదేవతార్చన చేసేవాడు వివిధ దేవతా లోకాలకు వెళ్తాడు, కానీ నా భక్తులు మాత్రమే నా ధామాన్ని చేరుకుంటారు, నా దివ్యధామము అంటూ చెప్పబడినటువంటి అంశాన్ని చూస్తాం. సో అందుకే ఇక్కడ ఈరోజు ఈ శ్లోకంలో చెప్తూ ఉన్నారు మనకి, తతో గంతాసి మత్ స్థానం సర్వలోక నమస్కృతం ఉపరిష్టాదృశిభ్యస్త్వం యతో నావర్తతే గతః అంటూ చెప్తున్నారు. సో ఆ అంతకాలంలో నన్నే స్మరించగలవు. తతో గంతాసి అంటే ఆ విధంగా అంత్యకాలంలో, అంటే నీవు అంతకుముందు ఆ భగవంతుడు చెప్పినట్లుగా మరి నీ యొక్క తండ్రి అరణ్యానికి ఏగిన పిమ్మట నీవు ఈ సమస్త ప్రపంచమును 36,000 సంవత్సరాలు, ఎందుకంటే ఆ కాలంలో వయస్సు అంటే సాధారణంగా ఒక జనులు ఉండేటువంటి 1,00,000 సంవత్సరాల కాలం, అందులో 1,00,000 సంవత్సరాల్లో 36 సంవత్సరాలు రాజ్యాన్ని పరిపాలించడం, అంటే 36,000 సంవత్సరాలు రాజ్యాన్ని పరిపాలించడం అనేటువంటిది సాధారణమైన, అంటే సగం కూడా కాదు సాధారణంగా. ఎందుకంటే ఇప్పుడున్నటువంటి 100 సంవత్సరాల వయసులో 5 సంవత్సరాలు 10 సంవత్సరాలు రాజ్య పరిపాలన చేయడం అనేటువంటిది గొప్ప. సో కనుక అప్పుడు ఆ 36,000 సంవత్సరాలు ఎలా పరిపాలిస్తావో కూడా చెప్పారు. సమస్త యజ్ఞాలను నీవు అనేకమైనటువంటి యజ్ఞాలను నిర్వహిస్తూ చేస్తావు, ఈ భౌతికమైనటువంటి పరిపాలన చేసినప్పటికీ కూడా. అలాగే పుష్కలంగా దాన ధర్మాలు చేస్తూ ఉంటావు. సో ఆ రీతిగా మరి ఈ జన్మలో, ఎందుకంటే నువ్వు భౌతికమైనటువంటి కోరికలను కోరుకున్నావు కనుక ఈ జన్మలో మరి ఈ భౌతికమైనటువంటి కోరికలను నువ్వు అవి భౌతికమైనప్పటికీ కూడా భగవత్ సంబంధంలోనే చేస్తున్నారు. ఎందుకంటే అన్ని యజ్ఞాలు దానాలు భగవత్ సంబంధంలో చేసినప్పుడు అవి మనకి ఫలవంతమైనటువంటివి. సో కనుక ఆ విధంగా చేస్తూ ఈ రాజ్య పరిపాలన చేస్తూ అందుకే అంటున్నారు తత గంతాసి. తత అంటే పిదప, గంత ఆసి అంటే నీవు ఆ తర్వాత, అంటే ఈ భౌతికమైనటువంటి రాజ్య పరిపాలనలు ఇవన్నీ కావించి మరి చివరిలో నన్ను స్మరించుకుంటూ నా నామస్మరణ చేస్తూ ఉండడం వలన మరి ఆ పిమ్మట నీవు సర్వలోకవాసుల చేత, అందుకే ఇక్కడ అంటున్నారు మత్స్థానం సర్వలోక నమస్కృతం. సర్వలోక నమస్కృతం అంటే సర్వలోకముల వాసుల చేత, సమస్త లోకాల చేత కూడా సదా నమస్కరించబడేటువంటి మత్స్థానం, నా లోకమునకేగుదవు అంటూ చెప్తూ ఉన్నటువంటిది. సో ఈ విధంగా నీవు ఈ భౌతికమైనటువంటి రాజ్య పరిపాలన చేసి అంత్యకాలమున నా యొక్క స్మరణలో నీవు ఉండి నన్ను స్మరిస్తూ నా నామస్మరణలో ఉంటూ మరి ఈ ప్రస్తుతము నీకున్నటువంటి భౌతిక జీవనం ఏదైతే ముగిస్తుందో అటు పిమ్మట సర్వలోక వాసుల చేత సదా
నమస్కరించబడేటువంటి నా యొక్క ఆ లోకానికి ఎగుదువు అంటూ చెప్తున్నారు. అంటే ఆ భగవంతుడు యొక్క ఈ సమస్తము ఆ భగవంతుడిదే కనుక ఆయన కోరుకున్నట్లుగా ఆయనకు ఒక ఇంతకుముందే చెప్పినట్లుగా మరి ధర్ముడు, అగ్నియుడు, కశ్యపుడు అయ్యేటువంటి ఆ నక్షత్రాలకు ఆ నక్షత్రాలన్నీ కూడా లోకైతే ఉందో ఆ భగవంతుని యొక్క దివ్య లోకాన్ని అతడు చేరుకుంటాడు అని చెప్తున్నటువంటిది. మరి ఆ ఉపరిష్టాత్ ఋషిభ్య అంటే ఇక్కడ ఋషిలోకాల కంటే కూడా ఉన్నతమైనటువంటి లోకము. అంటే సప్త ఋషి మండలాలకు పైన ఉన్నటువంటి స్థితమై ఉన్నటువంటి, అంతే కదా ఇప్పుడు మనం ఉన్నటువంటి ఈ లోకానికి కింద ఉండేటువంటి లోకాలను అతమ లోకాలు అని చెప్తున్నాం, పైకి ఉన్నటువంటి లోకాలు ఉన్నతమైనటువంటి లోకాలుగా చెప్పబడేటువంటివి. పైనటువంటి లోకాలు ఏవైతే ఉన్నాయో స్వర్గలోకము, తపోలోకము, ఈ లోకాలన్నీ కూడా ఉన్నతమైనటువంటి. సో అందులో ఇక్కడ చెప్తున్నటువంటిది ఏంటిది, ఇక్కడ ఆ సప్త ఋషులు ఉండేటువంటి లోకాల కంటే కూడా ఉన్నతమైనటువంటి లోకాన్ని నీవు చేరుకుంటావు. అంటే ఆ భగవంతుని యొక్క దివ్యమైనటువంటి భౌతిక జగత్తులోనే దివ్యమైనటువంటి లోకమైనటువంటి ఆ లోకానికి చేరి మరలా అంటే ఈ భౌతికమైనటువంటి జగత్తుకు రానటువంటి లోకము, అంటే శుద్ధ సత్వస్థితులలో ఉండేటువంటి లోకానికి, ఆ వైకుంఠ లోకాలలో ఒక లోకమైనటువంటి ఆ లోకానికి నీవు చేరుకుంటావు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. సో అందుకే ఇక్కడ చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు ఈ శ్లోకంలో ఉపయోగించబడినటువంటి నా వర్తతే అను పదం ఏదైతే ఉందో అది మిగుల ప్రధానమైనటువంటిది. నీవు నా ధామమును మత్స్థానం అని చెప్పబడినటువంటి, అంటే ఈ సమస్తము ఆ భగవంతుడిదే, అందులో ఆ భగవంతుని యొక్క స్థానమైనటువంటి ఉన్నతమైనటువంటి ఆ లోకాన్ని చేరిన తదుపరి ఈ భౌతిక జగత్తులో ఈ భౌతికమైనటువంటి ఈ సుఖాలు ఈ జీవితాన్ని అనుభవించిన పిదప, ఎందుకంటే ధ్రువుడికి రెండు రకాలైనటువంటి వరప్రదానాలు చేయబడినటువంటిది, ఒకటి భౌతికమైనది, ఇంకొకటి ఆధ్యాత్మికమైనటువంటిది. సో భౌతికమైనటువంటివన్నీ కూడా పూర్తి చేసిన పిదప ఆ ఆధ్యాత్మికమైనటువంటి లోకాన్ని నీవు చేరి అక్కడి నుండి ఏ లోకానికైతే చేరుతామో చేరినటువంటి దాని నుండి నీవు తిరిగి రావు అని చెప్తూ ఉన్నారు ఇక్కడ. నా వర్తతే తిరిగి రానటువంటి, అంటే శాశ్వతమైనటువంటి లోకానికి వెళ్తావు అని చెప్తున్నారు. అంటే ఇక్కడ దీన్ని బట్టి ఇక్కడ చెప్తున్నటువంటి శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, ఏ లోకమైతే ధ్రువుడికి ఇవ్వబడిందో, ఏ లోకానికైతే ధ్రువుడు చేరుకుంటూ ఉన్నాడో ఆ ధ్రువలోకము ఈ భౌతిక జగమునందలి విష్ణుధామమై ఉన్నది. ఎందుకంటే ఆ విష్ణుధామాలే కదా శాశ్వతమైనది. ఆ ధామానికి చేరినటువంటి వాడే తిరిగి మరలా ఈ భౌతిక జగత్తుకు రాడు. అది భగవద్గీతలో మనకి సాక్షాత్తు కృష్ణ భగవానులు వారు చెప్తారు. సో ఈ లోకాలలో కర్మకాండల్లో నిమగ్నమైనటువంటి వారు ఉన్నత లోకాలకు చేరి ఆ ఫలాలను అనుభవించిన పిదప తిరిగి మరలా ఈ భౌతిక జగత్తుకే వచ్చి పడతారు. కానీ నా ధామాన్ని ఆధ్యాత్మికమైనటువంటి లోకాలకు చేరిన వాడు తిరిగి రారు అని చెప్తూ ఉన్నారు. సో కనుకనే ఇక్కడ మరి ఆ వైకుంఠ లోకాల వలె ఇక్కడ ధ్రువుడికి వసకబడినటువంటి లోకం ఏదైతే ఉందో అది కూడా వైకుంఠ లోకంగానే ఆధ్యాత్మిక ఆ ధ్రువుడికి ఇవ్వబడినటువంటి, అంటే ఆ ధ్రువుడు చేరేటువంటి ఆ ధ్రువలోకం ఏదైతే ఉందో మరి ఆ ధ్రువలోకము భౌతిక జగత్తులో ఉన్నటువంటి ఒక విష్ణుధామమై ఉన్నది అని చెప్తూ ఉన్నారు. కనుకనే అది మరలా ఇక తిరిగి పతనం చెందేటువంటి అవకాశం లేనటువంటి లోకంగా చెప్తూ ఉన్నటువంటి, మరి ఆ లోకము ఎటువంటి లోకం అంటే ఇక్కడ చెప్తున్నారు
దాని యందే అంటే ఆ ధ్రువలోకము యందే ఆయన చేరుతున్నటువంటి ఏదైతే లోకానికి చేరుకుంటూ ఉన్నాడో ఆ లోకమునందే క్షీరసాగరము, మరి ఆ సాగరమునందే శ్వేత దీపము అనే ప్రసిద్ధి చెందినటువంటి గాంచినటువంటి ఒక ద్వీపం కూడా కలదు. మరి ఇది ఎక్కడ ఉన్నది అంటే సప్త ఋషుల యొక్క లోకానికి మండలానికి పైన ఉన్నది అని ఇక్కడ చాలా స్పష్టంగా చెప్పబడుతూ ఉన్నటువంటిది. మరి ఈ లోకాలకు ఉన్నతమైనటువంటి లోకము అంటే అది సాక్షాత్తు ఆ విష్ణులోకమే అయినందువలన అది మరి ఇతర లోకముల చేత పూజనీయమై ఉన్నటువంటిది. సో సమస్తము ప్రళయం చెందినప్పటికీ కూడా ఆ లోకము మరి అలాగే శాశ్వతముగా ఆ వైకుంఠ లోకాల వలె ఆ ధ్రువలోకం కూడా మరి శాశ్వతంగా ఉండేటువంటిది అనేటువంటిది చెప్పబడుతూ ఉన్నటువంటిది. సాధారణంగా మనము ఇక్కడ ఆ క్షీరసాగరము అనేటువంటిది ఉన్నటువంటిది అని చెప్తారందే శ్వేత ద్వీపం కూడా. క్షీరసాగరం అంటే మనకు తెలిసినటువంటిది ఏంటది, ఇక్కడ మనకి అది దివ్య సముద్రం చెప్తాము, పాల సముద్రము అని పిలువబడేటువంటిది. మరి ఆ పాల సముద్రమే శ్రీ మహావిష్ణువు యొక్క ఆవాసము. అంటే ఇప్పుడు చెప్పబడుతున్నట్టు విష్ణులోకం అన్నట్టే కదా. అందుకే ఇక్కడ అంటున్నారు శ్రీల ప్రభుపాదుల వారు అది విష్ణులోకమే అయినందువలన ఇతర లోకముల చేత పూజనీయమై ఉన్నటువంటి లోకంగా చెప్తున్నారు. ఎందుకంటే అది మహావిష్ణువు, శ్రీ మహావిష్ణువు యొక్క నివాసమైనటువంటి, శ్రీ మహావిష్ణువు ఆదిశేషునిపై శయనించి క్షీరసాగరంలో మరి ఆయన నివసిస్తూ ఉంటాడు అని చెప్తారు. ఆ మాత లక్ష్మీ వారు కూడా ఆయనతోనే ఆ క్షీరసాగరంలోనే ఉంటారు అని చెప్తుంటారు. ఎందుకంటే క్షీరసాగరంలో అమృతము అనేకమైనటువంటి క్షీరసాగర మదనం చేసినప్పుడు అనేకమైనటువంటివి మనకు లభించినటువంటి చెప్తూ ఉంటారు. ఆ క్షీరసాగర మదనంలో అమృతము, లక్ష్మీదేవి, కౌస్తుభమని, కల్పవృక్షము, కామదేవు అనేటువంటివి ఎన్నో లభించినటువంటివి. సో అటువంటి దివ్యమైన ఆధ్యాత్మికమైనటువంటి విష్ణులోకాన్ని అతడు చేరుకుంటారు అని చెప్తున్నారు ఇక్కడ. సో ఎటువంటి లోకం ఇప్పుడు అంటే క్షీరసాగరం ఉన్నటువంటి, అంటే క్షీరం అంటే పాలు, అంటే శుద్ధత, అది సాత్వికత అని చెప్తుంటారు పాలు, క్షీరం అనేటువంటిది. సో సాత్వికమైనటువంటి, అలాగే సాగరము లేదా సముద్రం అంటే అనంతంగా వ్యాపించి ఉండేటువంటిది, అపారమైనటువంటిది కదా. సో అంటే సాత్వికము లేదా శుద్ధత్వము అపారంగా ఉన్నటువంటి లోకాన్ని అతడు చేరుకున్నట్టు, అంటే ఆ శుద్ధ చైతన్య స్థితిలో ఉండేటువంటి లోకాన్ని అతడు చేరుకుంటాడు అని చెప్తారు. మరి వాస్తవానికి ఇది భక్తి భావనలో చూసినప్పుడు దీనిని భగవంతుని యొక్క కరుణ, శాంతి, ఐశ్వర్యము వాళ్ళ యొక్క సముదాయానికి ప్రతీకగా చెప్పబడేటువంటిది. మరి ఇది ఎప్పుడు సాధ్యమవుతుందంటే భక్తుడి యొక్క హృదయము శుద్ధమైనప్పుడు, శుద్ధ భక్తి స్థితిలో నెలకొన్నప్పుడు ఆ భక్తుడి యొక్క హృదయమే క్షీరసాగరమై ఆ క్షీరసాగరమునందు శ్రీహరి నివసిస్తాడు అనేది మనకి పూర్వ ఆచార్యులు చెప్తూ ఉన్నటువంటి అంశం. సో అలాగే ఇక్కడ మనకి శ్వేత దీపము కదా, ఇది మనకి ఒక దివ్య లోకము లేదా దివ్య ద్వీపంగా చెప్పబడేటువంటిది కదా. సో ఇక్కడ కూడా మళ్ళా శ్వేతం అంటే విశుద్ధమైనటువంటి, నిర్మలత్వమైనటువంటి, ఎటువంటి నిర్మల అంటే మలత్వం, అమలం, ఎటువంటి మలినం లేనటువంటి. శ్వేతం అంటే శుద్ధమైనటువంటి, నిర్మలమైనటువంటి, నిర్మలత్వము, శుద్ధత్వము అనేటువంటి భావన. సో అంటే ధ్రువుడు చేరేటువంటి లోకం చూడండి, భక్తుడికి ఎంతటి గొప్ప అవకాశాన్ని ఆ భగవంతుడు ఇస్తున్నాడో ఇక్కడ తెలుస్తూ ఉంది మనకి. శుద్ధత, నిర్మలత్వము, అలాగే దీపం అంటే ఏంటది,
దీపం అంటే మనకి జ్ఞానాలుగా వెలుగునిచ్చేటువంటి జ్ఞానం కదా. సో కాబట్టి శుద్ధ భక్తితో ప్రకాశించేటువంటి చైతన్య స్థితి, ఆ భక్తుని యొక్క హృదయము పూర్తిగా నిర్మలమైనప్పుడు అది శ్వేత ద్వీపం అవుతుంది అని చెప్తారు. భక్తి భావనలో చెప్పినప్పుడు మనకి పూర్వ ఆచార్యులు చెప్పినటువంటి విషయం ఇది. సో ఆ విధంగా మన హృదయములో ఉన్నటువంటి ఆ శ్రీహరి, ఆ పరమాత్ముడు విశుద్ధమైనటువంటి స్థితిలో మనం నెలకొన్నప్పుడు, అంటే విశుద్ధమైనటువంటి భక్తి భావనలలో నెలకొన్నప్పుడు ఆ భక్తుడి యొక్క హృదయమే సో మరి ఆ క్షీర సాగరమై, ఆ సాగరమునందు, క్షీర సాగరమునందు మహావిష్ణువు ఆవాసమై ఉండేటువంటిది. సో మరి భక్తుడు ధ్రువుడు ఆ విధంగా తన యొక్క హృదయంలో తన యొక్క భక్తి భావనల ద్వారా ఆ భగవంతుని యొక్క ఆవాసంగా ఏర్పరచుకున్నటువంటిది. సో ఈ విధంగా ఇక్కడ మనకి ఈ శ్లోకంలో నా వర్తతే అనేటువంటి పదం అంటే చాలా దివ్యమైనటువంటి నిత్యమైనటువంటి లోకాన్ని సూచిస్తుంది అని మనకి పూర్వ ఆచార్యులైనటువంటి శ్రీల విశ్వనాథ చక్రవర్తి ఠాకూర్ల వారు చెప్పినటువంటి అంశాన్ని కూడా గుర్తు చేస్తూ శ్రీల ప్రభుపాదుల వారు ఇక్కడ మనకి ఇచ్చినటువంటి ఇది వ్యాఖ్యానం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. हरे कृष्णा प्रभु जी, माता जी. हरे कृष्ण प्रभु जी. माता जी. ఒకటి